지금부터 MTM 효과기 5세대 구강장치에 대한 설명을 해드릴게요. 자, MTM이라고 하는 거는 이 맨디블 아래턱이죠. 그 다음에 혀, T, 맨디블, 텅, 메인테인. 턱과 혀가 깨어있는 상태 그대로 유지될 수 있게 하는 기구를 말하는 건데요. 자, 핵심 원리는 이겁니다. 자, 상악은 고정돼 있죠. 위턱은 고정돼 있어서 움직이지 않습니다. 이 움직이는 거는 아래턱이 자유롭게 움직이고, 자는 동안에 이렇게 하고 자면 좋은데, 자다 보면 턱이 쓱 떨어지죠. 그 다음에 혀가 생각보다 뒤로 많이 떨어지거든요. 이게 쑥 내려가면서 결국은 기도를 막는 주요 원인이 이 혀와 턱이 아래쪽으로 떨어지면서 막히는 거죠. 그렇다면 우리의 목표는 깨어있는 상태, 지금 현재 숨 잘 쉬는 상태의 턱과 혀의 위치를 그대로 유지할 수 있게 하는 게 우리의 목적입니다. 그럼 어떻게 해야 되느냐? 먼저 위에 고정원이 되는 위턱에 장치를 끼우죠. 그 다음에 아래턱에 장치를 끼웁니다. 그러면 이 돌기와 상악의 돌기가 서로 걸리면서 아래턱이 뒤로 안 떨어지는 상태가 되죠. 이게 일반적인 구강장치의 원리입니다. 아래턱을 더 내밀게 할 수도 있고, 살짝만 내밀게 할 수도 있고, 그래서 이 상악과 하악을 원하는 위치로 유도할 수 있는 게 기본적인 구강장치의 원리인데, 이 5세대 구강장치 MTM 혀가대는 바로 이름처럼 이 혀를 지지해 줄 수 있는 이 개념이 들어가 있는 거죠. 그래서 이 장치의 뒤쪽에 혀의 뒤쪽, 혀의 허리 부분을 감싸할 수 있는 안전 벨트를 만들어 놓은 거죠. 안전 바죠. 그래서 이게 누웠을 때 혀가 밑으로 빠지지 않고 현재 상태로 유지될 수 있는 게 핵심이죠. 그러면 위의 장치와 이렇게 연결이 됐을 때 턱이 뒤로 안 떨어지죠? 혀가 뒤로 안 떨어지죠? 그렇다면 지금 현재 깨어있는 상태 그대로 유지가 되는 겁니다. 그게 가장 기본적인 개념인데요. 자, 그럼 디테일을 한번 들어가 볼게요. 혀가 이 사이로 이렇게 들어가죠. 그럼 뒤에 걸리는 거죠. 그러면 이게 목구멍 안쪽에 혀 뒤쪽에 걸리니까 이물감이 세다고 생각할 수 있는데요. 그래서 이 모양이 되게 수십 번, 100여 번의 디자인 개선이 있었죠. 혀와 접촉하는 이 부분이 되게 매끌매끌 부드러워야 됩니다. 그리고 혀를 어디를 지지하느냐가 되게 핵심인데요. 혀의 허리 부분, 그리고 좀 더 내려가면 혀의 엉덩이 부분까지도 잡아줄 수 있어야지 혀가 너무 이렇게 위쪽에 있으면 혀가 밑으로 쭉 빠져 들어가거든요. 그러면 별 효과는 없어요. 그래서 엑스레이를 제가 찍어가지고 혀의 허리 부분을 찾아서 그 위치를 해줍니다. 지금 여기 목구멍이 있을 거 아니에요. 그러면 이 혀 받침 가드가 목을 치면 안 됩니다. 그러면 되게 고통스럽거든요. 그래서 혀와 이 목구멍 사이의 안전지대를 정확하게 잡아주는 게 중요합니다. 그 다음에 요거 보시면 여기 돌기가 있죠. 이 혀를 밑에서 받쳐주는, 이거는 뒤로 못 넘어가게 뒤에서 받쳐주는 거, 요거는 아래로 떨어지지 않게 받쳐주는 거. 이게 혀라는 게 이러고 있다가 주저앉는다는 표현을 쓰거든요. 혀가 그냥 밑으로 쭉 깔아앉으면서 기도를 막는 거기 때문에 이 밑으로 처지지 않게 하는 거, 뒤로 떨어지지 않게 해주는 거, 이 두 개가 굉장히 핵심적인 기능입니다. 그래서 장치를 착용하면 이렇게 되고 혀는 이렇게 되죠. 그리고 위에
아래를 딱 끼게 되면 이렇게 됩니다. 아래턱과 혀가 이렇게 잡혀지는 상태가 되는 거죠. 이렇게 되면 자는 동안에 혀가 현재 상태로 유지가 되는 개념, 바로 5세대 구강장치 MTM 혀가드입니다.